안녕하세요. 오늘은 제가 지금 사용하고 있는 양압기에 대해서 사용 후기를 말씀드리려고 하는데요. 제가 양압기를 왜 사용하게 됐는지, 그리고 양압기 사용 전에 수면 검사를 받았던 썰, 그리고 양압기 사용 방법, 후기까지 한 번에 좀 말씀을 드리려고 하니까 혹시라도 양압기를 사용하시기를 고민하시는 분들이 계시면 제 영상이 도움이 되시길 바라겠습니다. 먼저 제가 양압기를 사용하게 된 이유가 저는 어릴 때부터 코골이랑 이갈이가 굉장히 심했어요. 그래서 축농증 수술도 받았었고 그 이후에 뭐 나아지거나 줄어들거나 그러진 않았어요. 제가 코골이가 좀 얼마나 심했냐면 군대에서 제가 이등병 때 코골이가 너무 심하니까 방탄모 있죠, 방탄모. 이걸로 잘 때 선임들한테 방탄모로 이마를 엄청 많이 맞았어요. 계급도 낮은데 코를 많이 곤다고. 근데 이거는 아마 군대 갔다 오신 분이면 공감을 많이 하실 거예요. 그래서 그 정도로 코골이가 많이 심했고, 제가 이제 잠이 들고 와이프가 옆에서 핸드폰을 하고 있는데 숨을 쉬면서 잠을 잘 거 아니에요? 근데 한 번은 숨을 안 쉬더래요. 그래서 와이프가 너무 놀라서 한 몇 초 동안 숨을 안 쉬나 핸드폰으로 이제 초를 재봤는데 30초 동안 숨을 안 쉰다는 거예요. 저는 이제 그 얘기 듣고 당연히 안 믿었죠. 아니 30초 동안 숨을 안 쉰다는 게 말이 되냐 그랬는데 동영상 찍은 걸 보여주는 거예요, 저한테. 그래서 제가 이제 이거는 좀 심각하구나 라고 생각이 들어서 수면 검사를 할 수 있는 병원을 알아보게 됐고, 그나마 후기도 좋았고 괜찮았던 병원을 찾았는데 그 병원이 논현동에 있는 서울 브레인 신경과 의원이었어요. 그래서 저는 이제 주말에 예약을 잡고 검사를 받았어요. 기본적으로 뭐 설문지 같은 거 작성을 하고, 그리고 그날 바로 오후에 이제 1박 하면서 이제 검사를 받았거든요. 근데 검사는 어떻게 받냐면 일반적인 그 비즈니스 호텔 같은 느낌 있잖아요. 침대 하나 있고 책상 하나 있고 TV 하나 있는 정도. 굉장히 깔끔했어요. 충분히 잠을 잘 잘 수 있는 공간이었고, 대신에 이제 그 검사를 하려면은 장치들을 많이 부착을 해야 돼요. 손에도 이제 이렇게 다 끼고 코 밑에도 끼고 이마랑 눈썹이랑 턱, 왜냐면 이 가는 거랑 이런 것도 체크를 해야 되기 때문에 가슴 쪽에도 부착을 하고 팔이랑 여기 무릎이랑 허벅지 정강이 이쪽까지 다 부착을 해요. 그래서 그렇게 검사를 받았고, 비용을 설명을 드리면 제가 이 수면검사 비용이 굉장히 비싸다고 알고 있었는데 지금은 보험 적용이 돼서 10만원 초반에서 10만원 중반 정도의 비용이 들었고, 그리고 일주일 뒤에 검사 결과를 들어갔을 때 이제 이런 식으로 이제 리포트를 작성해서 주시거든요. 기본적인 이제 제 정보 사항이 있고 전문 용어로 되어 있어요. 그래서 수면 시간은 어떻게 되는지, 호흡 고는 시간은 어떻게 되는지, 호흡은 또 어떻게 하는지, 수면은 깊게 들었는지, 이는 얼마나 가는지, 뭐 이런 정보들이 여기 쭉 있어요. 여기 이런 식으로 저희 체크했던 그래프들도 이제 다 표기가 되고요. 잠이 들고 무호흡을 하게 되면은 숨을 안 쉬면 그래프가 쭉 떨어지다가 숨을 안 쉬는 걸 그 정보를 뇌로 이제 보낸대요. 그래서 뇌를 깨워서 그때 다시 또 이제 숨을 쉬고, 그래프가 이렇게 쭉 떨어지다가 다시 또 올라가고 쭉 떨어지다가 다시 또 올라가고, 원활하게 이제 숨을 쉬면서 깊은 잠에 빠져야 되는데 숨을 안 쉬다 보면 그때 뇌를 깨워서 억지로 쉬게 하니까 당연히 뇌도 깊은 잠을 못 자고 숙면에서는 당연히 해로울 거라는 생각이 들거든요. 근데 여기서 제일 중요했던 게 뭐냐면 검사 결과를 이렇게 서머리해서 작성을 해주시거든요. 설명도 해주시고 전체 수면 시간 중 53.2%를 코를 골았으며 코골이 정도는 심함입니다. 중증 폐쇄성 수면 무호흡증입니다. AHI 45.8 있잖아요. 이 숫자가 제일 중요한데 45.8이면 굉장히 높은 거라고 해요. 무호흡이 굉장히 심했던 거죠. 가장 길게 무호흡했던 시간이 45초 동안 제가 무호흡을 했었더라고요. 그리고 이거에 대한 해결책으로 3가지 방법을 알려주시는데, 그게 뭐냐면 첫 번째는 수술, 코골이 수술하는 방법을 첫 번째 있었고, 두 번째는 이빨에 끼우는 거 있잖아요. 마우스피스처럼 스플린트, 마지막 방법이 양압기. 이렇게 이제 3가지 방법을 추천해 주셨는데 그 중에서 이제 첫 번째 코골이 수술이랑 그 스플린트 끼는 거는 재발할 가능성이 높고 스플린트도 극적인 효과는 보지 못한다 라고 얘기 들어서 가장 추천해 주셨던 양압기를 사용하게 됐고요. 일주일 정도 시간이 지났을 때 그 양압기 업체에서 양압기에 대해서 설명도 해주시고 양압기를 이제 전달을 해주시거든요. 제가 받은 양압기를 한번 보여드릴게요. 네, 보이시나요? 한번 열어볼게요. 이렇게 되어 있습니다. 한번 제가 꺼내서 보여드릴게요. 네, 이렇게 지금 양압기 제가 부품들을 꺼내봤는데요. 유유테이진이라는 업체에서 레스메드라는 제품의 양압기고, 본체가 있고 그리고 이렇게 물통이 있고 이거를 이렇게 결합을 할 수 있고 아지트랑 케이블이 있고요. 이 본체랑 연결하는 호스, 중간 호스가 또 따로 있고요. 이제 마스크가 있고 여기 이렇게 코에 부착해가지고 숨 쉴 수 있는 호흡기, 이렇게 지금 구성이 되어 있고요. 양압기에 대한 역할을 제가 좀 말씀을 드리면,
보통 코 고는 이유가 숨을 쉴 수 있는 공간이 통로가 확보가 돼야 되는데 살이 쪄서 기도가 좁아져서 그걸 좀 억지로 숨을 쉬려고 하다 보니까 그때 생기는 마찰 때문에 코골이가 발생한다고 제가 알고 있거든요. 보통은 혀가 평상시에는 제자리에 잘 위치하고 있는데 근데 이제 잠을 자게 되면 무의식적으로 혀도 긴장이 풀리게 되고 그 혀가 기도 쪽을 막게 될 수 있대요. 그래서 이 양압기의 역할은 계속해서 이제 산소를 넣어주는 역할을 해요. 제 코 속으로 산소를 계속 넣어줌으로써 제가 억지로 숨을 쉬려고 하지 않아도 자연스럽게 이제 산소가 들어오는 거죠. 양압기가 그런 역할을 하고 양압기에 대해서 제가 사용 방법을 한번 말씀을 드려볼게요. 보시면은 마스크에 이렇게 낄 수가 있고 호스도 여기 뒤쪽에 끼는 부분이 있거든요. 그리고 이 호스는 여기 중간 호수에 이렇게 끼우시면 되고 기역자 고리 부분은 여기 앞쪽에 이렇게 딸깍. 네, 연결은 다 했고요. 제가 이제 하나 보여드리고 싶은 게 뭐였냐면 이 마스크 이 호스를 통해서 공기가 나온다고 말씀을 드렸는데 공기가 얼마나 세게 나오는지 한번 테스트를 해볼게요. 이렇게 지금 공기가 계속 나오고 있고 공기 나오는 세기가 달라요. 이게 어떻게 나오냐면 처음에는 이제 공기가 약하게 나오다가 잠 자는 거를 기계가 파악을 해서 호흡이 좀 딸리거나 공기가 부족할 때 그때는 강도가 좀 더 세게 나와요. 이거는 이 기계가 알아서 잡아주는 거니까 조절하거나 그러실 필요는 없을 것 같아요. 물통 같은 경우는 수돗물을 사용하시면 안 되고 이런 식으로 멸균 증류수 또는 멸균 정제수 둘 중에 하나를 사용하시면 되고요. 이 멸균 증류수를 여기다가 부어주시면 돼요. 부어서 결합을 해주면 됩니다. 그래서 이제 이 마스크를 코에 끼워서 사용을 하시면 되고요. 또 여기 보시면 이제 이런 식으로 자석이 되어 있거든요. 이런 식으로 머리에 씌우시고 뒤에 이런 식 찍찍이로 조절할 수가 있어요. 조절하셔가지고 정확하게 코에 딱 끼우신 다음에 사용을 하시면 돼요. 그리고 이거 가격을 좀 말씀을 드리면 이런 식으로 이제 가격이 되어 있는데 이건 제가 따로 이미지를 넣어서 보여드릴게요. 네, 그래서 사용 후기를 말씀드리면 저 같은 경우는 평상시에 자고 일어나면 좀 피곤하거나 좀 몸이 무기력하다든지 아니면 좀 머리 아프거나 이런 경우가 많았는데 기분 탓인지 모르겠지만 이걸 사용한 이후부터는 무기력하거나 피곤함이 좀 덜했고 술을 마시는 날에는 진짜 코골이가 정말 심한데 그래도 이거는 무조건 착용을 하고 자려고 해요. 그래서 자고 난 다음 날에도 사실 숙취나 이런 건 머리 아팠던 것들이 사실 좀 덜했고 그런 부분들은 저한테는 많이 도움이 됐고 굉장히 추천을 드리고 주변에서 만약 코골이나 이런 것들로 이제 좀 힘들어 하시는 분들이 있다고 하면은 저는 양압기를 굉장히 추천을 드릴 것 같아요. 그래서 뭔가 다음날 일어났을 때 피곤함도 덜하고 출퇴근할 때 운전을 많이 하는데 그런 졸음 운전이나 이런 거 덜 하게 됐고 아침에 좀 상쾌한 기분으로 일어날 수 있었던 것 같아요. 이상으로 제가 실제로 사용하고 있는 이 양압기에 대해서 설명을 드렸고요. 양압기를 사용하시려고 고민하시거나 생각하시는 분들에게 이 영상이 좀 도움이 되셨으면 좋겠고 조금이라도 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드립니다. 감사합니다. 제가 와이프한테 멸균 증류수 이것을 6개 주문해달라고 했거든요. 근데 어떤 걸 주문했는지 아세요? 두둥!